Εὐλογητὸς ὁ Θεὸς ἡμῶν πάντοτε, νῦν καὶ ἀεὶ καὶ εἰς τοὺς αἰῶνας τῶν αἰώνων. Ἀμήν. Ἅγιοι ἀνάργυροι καὶ θαυματούργοι, ἐπισκέψασθε τὰς ἀσθενείας ἡμῶν δωρεὰν ἐλάβετε, δωρεὰν δότε ἡμῖν. Ἅγιοι ἀνάργυροι καὶ θαυματούργοι, ἐπισκέψασθε τὰς ἀσθενείας ἡμῶν δωρεὰν ἐλάβετε, δωρεὰν δότε ἡμῖν. Τιμικὸς ἄριθμον ἐν θεὸν φάλαγγα τὴν ἐξαστράπτουσαν χάριν οὐράνιον, τὸν ἀναργύρων τὸν λαμπρὸν τὸ στῆφος ἀνεφημούμεν, οὗτοι γὰρ κατέβαλον τοῦ Βελίαρ τὴν δύναμιν πάντων τὰ νοσήματα συμπαθῶς ἐξιόμενοι, τὸν μετ' εὐλαβείας βόντων δόξα Θεῷ τῷ ἐν Τριάδι. Δόξα Πατρὶ καὶ Υἱῷ καὶ Ἁγίῳ Πνεύματι. Τὰ εὐωδέστατα ἄνθη τῆς πίστεως, τὰ τὴν μυρίν πνοῶν χάριν ἐμπνέοντα, τὴν νοήτην καὶ λογικὴν ἀναργυρίῃ ἔνδοξοι, πᾶσαν γὰρ ἐμπνέοντες εὐωδίαν τοῦ Πνεύματος, νόσους θεραπεύουσι καὶ παθῶν ἀπαλλάττουσι, διὸ εὐχαριστοῦντες βῶμεν δόξα Θεῷ τῷ ἐν Τριάδι. Καὶ νῦν καὶ ἀεὶ καὶ εἰς τοὺς αἰῶνας τῶν αἰώνων. Ἀμήν. Σὲ τὴν μεσιτεύσασαν τὴν σωτηρίαν τοῦ γένους ἡμῶν ἀνυμνοῦμεν, Θεοτόκε Παρθένε. Ἐν τῇ σαρκὶ γάρ τι ἐκ σοῦ προσληφθήσει ὁ Υἱός σου καὶ Θεὸς ἡμῶν, τὸ διὰ σταυροῦ καταδεξάμενος πάθος, ἐλυτρώσατο ἡμᾶς ἐκ φθορᾶς ὡς φιλάνθρωπος. Τοῦ Κυρίου δεηθῶμεν. Κύριε, ἐλέησον. Πάτερ ἅγιε, ἰατρὲ τῶν ψυχῶν καὶ τῶν σωμάτων ἡμῶν, ὁ πέμψας τὸν μονογενῆ σου Υἱὸν τὸν Κύριον ἡμῶν Ἰησοῦν Χριστόν, πᾶσαν νόσον ἰώμενον καὶ ἐκ θανάτου λυτρούμενον, ἴασε καὶ τοὺς δούλους σου ἐκ τῆς περιεχούσης αὐτῶν σωματικῆς καὶ ψυχικῆς ἀσθενείας, καὶ ζωοποίησον αὐτοὺς διὰ τῆς χάριτος τοῦ Χριστοῦ σου, πρεσβείας τῆς ὑπεραγίας Δεσποίνης ἡμῶν Θεοτόκου καὶ ἀειπαρθένου Μαρίας, θείᾳ δυνάμει τοῦ τιμίου καὶ ζωοποιοῦ Σταυροῦ, προστασίαις τῶν τιμίων ἐπουρανίων δυνάμεων ἀσωμάτων, ἱκεσίαις τοῦ τιμίου ἐνδόξου προφήτου προδρόμου καὶ βαπτιστοῦ Ἰωάννου, τῶν ἁγίων ἐνδόξων καὶ πανευφήμων Ἀποστόλων, τῶν ἁγίων ἐνδόξων καὶ καλλινίκων μαρτύρων, τῶν ὁσίων καὶ θεοφόρων πατέρων ἡμῶν, τῶν ἁγίων καὶ ἰαματικών ἀναργύρων, Κοσμᾶ καὶ Δαμιανοῦ, Κύρου καὶ Ἰωάννου, Παντελεήμονος καὶ Ἑρμολάου, Σαμψὼν καὶ Διομήδους, Μωκίου καὶ Ἀνικήτου, Θαλελαίου καὶ Τρύφωνος, Λουκᾶ τοῦ ἰατροῦ, ἀρχιεπισκόπου Συμφερουπόλεως καὶ Κριμαίας, Παρθενίου ἐπισκόπου Λαμψάκου τοῦ ὁμολογητοῦ, καὶ Παυσικάκου ἐπισκόπου συνάδων, τῶν ἁγίων καὶ δικαίων θεοπατόρων Ἰωακεὶμ καὶ Ἄννης, καὶ πάντων τῶν ἁγίων προστατῶν, θεραπευτῶν καὶ ἰαματικών, καὶ πάντων σου τῶν ἁγίων, ὅτι σὺ εἶ ἡ πηγὴ τῶν ἰαμάτων, Χριστὲ ὁ Θεὸς ἡμῶν, καὶ σοὶ τὴν δόξαν ἀναπέμπομεν, τῷ Πατρὶ καὶ τῷ Υἱῷ καὶ τῷ Ἁγίῳ Πνεύματι, νῦν καὶ ἀεὶ καὶ εἰς τοὺς αἰῶνας τῶν αἰώνων. Ἀμήν. Τοῦ Κυρίου δεηθῶμεν. Κύριε, ἐλέησον. Δέσποτα Παντοκράτορ, ἰατρὲ τῶν ψυχῶν καὶ τῶν σωμάτων ἡμῶν, ὁ ταπεινὸν καὶ ἀνυψὼν παιδεύων καὶ πάλιν ἰώμενος, τοὺς ἀσθενοῦντας ἀδελφοὺς ἡμῶν ἐπίσκεψε ἐν τῷ ἐλέει σου. Ἔκτεινον τὸν βραχίονά σου τὸν πλήρη ἰάσεως καὶ θεραπείας, καὶ ἴασε αὐτοὺς ἐξ ἀνιστῶν, ἀποκλίνεις καὶ ἀρρωστίας. Ἐπιτίμησον τῷ πνεύματι τῆς ἀσθενείας, ἀπόστησον ἀπ᾽ αὐτῶν πᾶσαν πληγήν, πᾶσαν ἀλγιδόναν, πᾶσαν μάστιγα, πάντα πυρετόν, πονοκέφαλον καὶ ρήγος, καὶ ἴ τι ἐστιν ἐν αὐτοῖς πλημέλημα ἢ ἀνόμημα, ἄνε σάφες συγχώρησον διὰ τὴν σὴν φιλανθρωπίαν. Ναὶ, Κύριε, φύσε τῶν πλασμάτων σου ἐν Χριστῷ Ἰησοῦ τῷ Κυρίῳ ἡμῶν, μεθοῦ εὐλογητὸς εἶ σὺν τῷ παναγίῳ καὶ ἀγαθῷ καὶ ζωοποιῷ σου Πνεύματι, νῦν καὶ ἀεὶ καὶ εἰς τοὺς αἰῶνας τῶν αἰώνων. Ἀμήν. Διευχών ὁμοτέλειον τῶν ἁγίων πατέρων ἡμῶν. Κύριε Ἰησοῦ Χριστὲ ὁ Θεὸς ἡμῶν, ἐλέησον καὶ σῶσον ἡμᾶς.